গাদ্দার লাখান আইছে, এখন হোটেল আই আমরার লগে আমার না। আসসালামু আলাইকুম ভিউয়ার্স। ভিউয়ার্স, আজকে সকালকুর ভাত আমরা এখনো খাইছি না। আর ভাত খাওয়া যাইতাম কোন জায়গা? ভাই, কোন জায়গা? ইন্দিরানগর। ইন্দিরানগর আইয়ার আমরা বর্তমানে। ইন্দিরানগর যাইমু গিয়া, থুড়া ঘুরতাম। ফার্স্ট আইয়ার ইন্দিরানগর, আমি, আমার লাগি ফার্স্ট। তো গিয়া একটু ঘুরাঘুরি। ইন্দিরানগর গেছি না কোনো। সুমনও গেছে না, আমরা ফার্স্ট যাইয়ার। আমি আসলাম 5 বছর। ইন আসলাম 5 বছর, আমরা গেছি না। তো ফার্স্ট ইন্দিরানগর যাইয়ার, গিয়া বাঙালি হোটেল না কিতা দেখি, খানো খাই আবার ঠিক ছাড়া। পেটো ভুক লাগছে, ভাত খাইতাম। তো যে কোনো একটা গিয়া আমরা ভাত খাইমু, আর আপনারারে দেখাইমু ইন্দিরানগরর কিছু জায়গা। টাটা, ব্লগ দেখো। বন্ধু, সেরা লাগের তোরে বাইকে। নেক্সট ওটা বাইক। আমরা রেডি মোটামুটি বারইবার লাগি। সুমনরে কিন্তু বাইকটা কিলা লাগের কমেন্ট করি কইবা, ভালা লাগলে বাদে ও সেম বাইক সুমনর লাগে। তো আমরা আজকে ইন্দিরানগর যাওয়ার লাগি রওনা দিলাইছি। আর আজকের আমরার পাইলট অইলো গিয়া সুমন, আমি, সুমন, এরপরে আমরার ভাই, আমরা তিনজন এক বাইকে বিনা হেমলেটে মোটামুটি রওনা দিলাইছি। তো আইয়া পৌঁছিলাম ইন্দিরানগর। ইখানো আইয়ালে হুরুতা দুই তিনটা আমরারে বেরিলিছইন, আমরারে বলতে সুমনরে। বেরার পরে সুমনে ইখান থাকি 500 টাকার জিনিস কিনিয়া দিছে ও হুরুতা কিন্তু। ए, इधर आजा, इधर आजा। अभी अभी 500 का दिया, ये कहाँ है? তার দেখবা না নি, রাস্তার ধারো হুরুতা আছইন, টোটাল কিচ্ছু দিও না। ও এখন সুমনে 500 টাকার তারার জিনিস দিছে, দেওয়ার 1 মিনিটর ভিতরে আবার গিয়া আইছইন। গিয়া আওয়ার পরে উঠিয়া কইন যেন আবার দেওয়ার লাগি। বহুত ডেঞ্জারাস হুরুতা, মানে কইয়া লাভ নাই, আমি ভিডিওর মাঝে দিয়া বহুত ডেঞ্জারাস, উফ। 500 টাকার ও দিছে, আমি কই আর ও 500 টাকার দিলে এখানে। ওখান কইতো আবার আইছইন দৌড় তুলি আইয়া কইন, "भाई, और दीजिए।" ওই দেখো, इधर, इधर है, चूतिया इधर है। ইয়ো, ভাই, চিনি। ওই যে এটা ভাই, রেড বুল ভাই। আচ্ছা, রেড বুল। তোমার লাইভ আমি না, না, ও, না, না। আমি লাইভ করি, আরে, ভিডিও কোন দেন না, তো হোয়াটসঅ্যাপে এসএমএস করি আর অ্যাটিটিউড দেখাইন ভাইয়ে। না, না, এটা ভিডিওর মাত না, আমি হুরুতাগুন চিন্তা করি, ওই যে আবার আরো গেছে গেছে। ওই যে, ওই যে, ওই যে, আরো গেছে গেছে। ও 500 টাকা দিছে সুমনে। দিতেও আবার আইয়া খালি গেছে গিয়া আইয়া কয় আবার দে না। আরে, তো গাদ্দার লাখান আইছে, এখন হোটেল আই আমরার লগে আমার না। তুই ইতা তে ওর অফিসে আইলে কেনে? আমি আইছি তোমরা হ্যাঁ? ওই যে ও হোটেল হামাইতো না নি, ওর অফিস করে যাওয়াল আমার না। হোটেল আমরা খাইলি, ক। বড় আছে। ক। আম্বুর বিরিয়ানি। তোর লাখান বেইমান নাই আমরা। আম্বুর বিরিয়ানি। এম্পায়ারও আইছলাম, একটু ডরাইয়া ঢুকেন না। ডরাইয়া বলতে তার ওদি তাবড় মারি বার করি দিলা এখন গিয়ে। আর পরে এন্ট্রি নাই কোনো এম্পায়ার। ও হয়। আর এন্ট্রি নাই। আর এন্ট্রি দেন না এম্পায়ারও। আমরা ফেস চিনন বে মানছে, আড়াই দিন লোকে মজা নিয়ে আয়। ও, চল। ও যা কইলাইছো, জিও, আব্দুল ভাই ড্রাইভার। না, আমার ভাইও না, 8 বছর কাম। নাইলে কইবে, "सर का साथ आया है।" রে, মানে, ঘুষ খাওয়াইয়া ঘুরে হোটেলর ভিতরে আইন লইছি। হামাইতে দেন না, ওরে ঘুষ খাওয়াইয়া লইয়া হামাইছি। এরপরে ভিউয়ার্স, আমরা মস্তি উস্তি করিয়া ফাইনালি আমরা রেস্টুরেন্টর ভিতরে ঢুকছি। এখানো ঢুকিয়া আমরা একটু গফ উফ করলাম, করার পরে ভিউয়ার্স আমরা খানি অর্ডার দিলাইলাম। আর এখানো খানি অর্ডার দেওয়ার 10-15 মিনিটর ভিতরে আমরার খানিও আই গেছে। খানি আওয়ার পরে ভিউয়ার্স আমরা এখানো খানি উনি খাইলাম। খাওয়ার পরে ভিউয়ার্স, বাইরে যেটা সুন্দর সুন্দর ইন্দিরানগরর জাগা আছে, কইলাম অতাও কিছু দেখি, কারণ ইন্দিরানগর আইছি আর ইতা না দেখলে অইব নি। আইছি যখন আপনারারেও দেখাই আর আমরাও দেখি। আজকে ফাইনালি আমরা আইছি ইন্দিরানগর। আরে, ইন্দিরানগর কোন জায়গাত আইছি? 12 man, 12 man. 12 man. তো বাঙালি যারা আছইন, মোটামুটি দেখলেও চিনি নিবা, ওই দেখো। ভিডিওটা কিলা লাগছে আপনারা কমেন্ট করি কইবা, ভালা লাগলে শেয়ার করি দিবা।